안녕하세요. 달려라 치킨이에요. 오늘은 벽난로를 만들어 봤답니다. 리얼브릭에서 나온 미니어처 벽난로 DIY예요. 올 봄에 촬영한 건데 영상 파일 문제로 못 올리고 있다가 이제 해결돼서 늦었지만 올려봅니다. 안에 구성품은 벽돌, 목공풀, 장갑, 종이컵, 시멘트가루, 스포이드 도구, 양초가 들어있었어요. 집에서 준비해야 할 건 물만 있으면 되겠더라고요. 설명서도 잘 나와 있어서 그대로 따라 만들었답니다. 안에 들어있는 장갑을 끼고 작업했어요. 손에 땀이 많은 편이라 시작도 안 했는데 장갑 안이 축축해진 것 같더라고요. 가루에 물 6ml와 목공풀이 뿡 소리 날 때까지 짜놓고 섞어줬어요. 이 도구가 좀 작다고 느껴서 나무젓가락으로 저었답니다. 가루 날릴까봐 조심조심 섞었어요. 섞다 보니 색이 점점 연회색으로 변하더군요. 다 섞고 접착제처럼 바르고 그 위에 벽돌을 올려주고를 계속 반복했답니다. 처음엔 이 시멘트가 나중에 모자랄까봐 조금씩 썼는데 양을 좀 더 늘려도 괜찮겠더라고요. 왜냐면 벽돌 사이로 시멘트가 좀 삐져나오는 게 눈줄 같아서 더 자연스럽더군요. 근데 이걸 거의 다 쌓고 알아버렸지 뭐예요. 어쨌든 중간에 실수도 좀 했지만 한참 쌓아 올려야 해서 빠른 속도로 보여드릴게요. 마지막으로 네모난 벽돌도 올려서 완성했는데 이걸 뒤집어서 올렸지 뭐예요. 그래서 휴지로 닦고 제대로 맞춰서 올렸는데 겉면이 되게 반질반질해 보여서 거친 느낌을 내고자 시멘트를 올리고 휴지로 닦으면서 거칠게 만들었어요. 그리고 벽돌이 좀 남아서 앞부분에 뭔가 더 할 수 있지 않을까 해서 이리 해보고 저리 해봤는데 그냥 지금 그대로가 낫겠더라고요. 그렇게 완성된 벽난로예요. 키트 안에 있던 양초를 넣고 불을 피우면 불멍을 할 수 있죠. 불을 끄면 굴뚝으로 연기도 올라와요. 마음이 편안해지네요. 근데 마시멜로가 탔어요. 사실 이때 처음 구워봤거든요. 다시 골고루 돌려가면서 구웠는데 아주 노릇노릇하게 잘 구워졌어요.
마시멜로우를 불에 살짝 구우면 겉은 바삭하고 속은 촉촉해진답니다. 그럼 진짜 맛있어요. 그래도 이렇게 양초로 구워 먹는 것보다 쌀쌀한 날에 캠핑장 가서 장작불에 구워 먹는 마시멜로우가 더 맛나긴 하겠죠. 그럼 오늘 영상도 시청해 주셔서 감사드리고 저는 다음 영상에서 또 만나요.